আসসালামু আলাইকুম। নাটকের প্রথম এইরকম ভিডিওর মাঝে আওয়া, এটার মেইন কারণ অইলো গিয়া আমরা যে আমরার শুটিংয়ের যে কিছু শর্টস বা ব্লগ ভিডিও আমরার চ্যানেলো দেই, মেইন চ্যানেলো, এই ভিডিওগুলা এখন থাকি আপনারা এই চ্যানেলো পাইতা নায়। আমরার এই চ্যানেলর লগে লিংক করা আছে green Tripura comedy public response যে চ্যানেলটা, এই চ্যানেলর লগে লিংক করা আছে, আপনারা অবশ্যই ভিজিট করবা। এই চ্যানেলো আপনারা প্রতিনিয়ত পাইয়া যাইবা আমরার ব্লগিং ভিডিও বা আমরার behind the shot যে ভিডিওগুলা দেই, এইসব ভিডিও সবটা নাটকের, নিত্য নতুন নাটকের আপডেট আপনারা সব এটার মাঝে পাইয়া যাইবা। তো সব লগে থাকবা, অসংখ্য ধন্যবাদ। দোয়াই আল্লাহ খাইতাম, দোয়াই আল্লাহ। উঠতাম পারিয়ার না রে। কানো গো? ও সুমিতা, সুমিতা। ও আই রে, ঘুমাই। জানো ধরিলিছে রে, জানো ধরিলিছে। ও সুমিতা, সুমিতা। আল্লাহ। কানো গিয়া মইলো, ও সুমিতা। ও সুমিতা। গলা হুকাইয়া আছে। কিতা অইছে? আমারে তুরা ধরো, তুরা ধরো, বই। উঠিয়া বইতাম পারিয়ার না, তুরা ধরো। ধরতে ধরতে পারতাম না, আমার আত ভরি যিবো। কিতা অইছে? কও। তুরা ধরো, তুমার আত ভরতো নায়, ভরতো নায়। মরি গেলে শান্তি অইবো, শান্তি অইবায়। মরি গেলে শান্তি অইবায়। এ ফুটা গরম পানি দেও। তুরা দোয়াই খাইতাম, ডাক্তরে কইছে ঠাইরা পানি দি খাইতাম না। ও সুকুজের উপরে ঠান্ডা পানির জগ আছে, অন থাকি লইয়া খাও। অখন কারেন্টও নাই, আমি পারতাম না অখন গরম গরম করিয়া দিতাম। কইলাম, এ ফুটা গরম পানি দেও, গরম পানি। ও ঠাইরা পানি দিও পারলে খাও, নাইলে না, আমি পারতাম না ইতা। চিন্তা কইলাইন, চিন্তা কইলাইন, এত বুড়া। ও মাই রে গো মাই, আর তো বেমারে, বেমারে জানো ধরিলিছে। ও ঠাইরা পানি দি চাও চাই, কিলা খাইতায় দোয়াই। বেমার কমতো নি, আরো বাড়িবো, বাড়িবো। চাচা, বাড়িত নি বা? ও চাচা। কানো বা চাচা? কে? কিতা গো ভাবি, কিতা কররায়, ভালা আছো নি? চাচা কইয়া ডাকলায়, আর ভাবি কও কিতা? ডাকলাম তো, ইতা মনো করো, ই বেটা বুড়া নানি, তুমি জুয়ান, আর জুয়ান বেটি যখন ভাবি ডাকা ভালা। ই বেটা বুড়া চাচা, চাচা তুমি ভাবি, ভাবি ডাকমু তুমারে। আর তাছাড়া তো দেখতেও তুমি সুন্দর, মাশাআল্লাহ। আর ইতা বুড়া বেটাইন্তর লগে আমি ভাবি ডাকলে ভালা, আইমু যাইমু, গপসপ করমু, চা টা দিও আইলে, আমি তো কম আইতে পারি, আমার সময় নাই, বুঝছো না নি? ও আই আর ভাবি ডাকমু বা। এরে, মুখ সামলাইয়া মাতিও বা। মুখ আর সামলাইতাম কিতা, ভাবি একটা নি আর বউ একটা নি, তো বউর সমান না নি? কিতা কইলে হারামজাদা? হারামজাদা, তোর বাপ কি আমি? কিনি? দমশিলি রে তুলা, আল্লাহ। হারামজাদা রে, আইজ ধরতে পারছি না, নাইলে টুকরা টুকরা করিয়া ছাড়লাম নে। আই, দেখি ঠাকুর বাড়ি গিয়া, পেলা, আই, আই। দেখি গিয়া, কিতা অয়। এই, এই, দেখি তানে এটা বাড়ি, দেখি। কিতা গো, দা তো কি? আর কইন না যেন, ও যেন শামগু, অত পাতলা ফুয়া, আমার লগে আইছে অনো পাতলামি করাত। আইজ পাইলে তারে আমি ফিস ফিস করলাম নে। আচ্ছা। বাকছে, লাগাল পাইছি। শাম যে, শাম ইতা হুরুতা মানুষ, পাতলা মন, ইতা হয়তো উল্টা পাল্টা কইতো পারে, আর এখন ইতা রাগ গুছা বাদ দেন। আচ্ছা, ঠাকুর বাড়িত আছইন নি? ওই আছইন, মরইন না। আমার কলিঞ্জা খাওয়ার লাগি বই থাকছে। চলো, আমিও যাইতাম, ঠাকুরে দেখতাম গিয়া। আয়। তোমার বাড়িত। চলো। আর ইতা শামর কথা মাতিয়া লাভ নাই, যো মানুষ কম বয়স তো, পাতলা মানুষ। আইজ পাইলে আমি পিস পিস করলাম নে তারে। আর ইতা করিয়া লাভ নাই। ওই, আস্তে রে, আস্তে রে। কিতা অইছে তোর? কি অইছে? ঠাকু ভাইর বউয়ে দা লইয়া আর আমি যাইগি রে বা কাটালি বাগানো, কিন্তু বড় বেতালা বেটি, গুন্ডি বেটি। ও, ও। দেখরায়নি সওয়ালর নমুনা। পাতলামি স্বভাবটা গেল না রে ফুয়া। এ তো মারবো বেটি। ওই তো আছে, ভাল লাগে। লগর হক্কলটিও গেলা বেঙ্গলুরু একলগে। এক কাম করি, ঠাকু ভাইর তো জুয়ান বেটি এগু আছে, সম্পর্কে ভাবি। যাইও ভাই, দেখমু আর উপভোগ করমু। জানো তো দিলিছে, জানো তো দিলিছে, এগু মানু নাই, এগু মানু নাই, এরা দোয়াই আন্ডা দে, আনিয়া দেওরা। নিজেও বলা যাইতা গিলা, যাইতা গিলা, বেটিগুরে কইলাম লক্কা নেয়, তাই পারতো নায়, পারতো নায়। আল্লাহ। ই দুনিয়ার পথ, দুনিয়ার পথ কিলা যাইতাম? দোয়াই এক জোড়ার লাগি অখন কিলা যাইতায়? গাড়ি গুড়িও পাইতায় নায় তুমি। গাড়ি গুড়ি পাইতে অইলেও আটিয়া যাওয়া লাগবো। ই ভবসাগর কিলা পাড়ি দিতাম? তাই যদি তাইর হাজাও শেষ অর না, তাইর লিপস্টিক লাগানি আর পাউডার লাগানি শেষ অর না। আল্লাহ, এগু মানু নাই, এগু মানু নাই। আর নইলে দেখবায় তুমার বাড়িত খা খা কররা, সারা দিন হুরুতা মরুতায়। এগু হুরুতা অইলেও কিবা লগ কানে গেল অনে। কত দিলে যাই। রাখি। আসসালামু আলাইকুম। আলাইকুম সালাম। আলাইকুম সালাম। খানো তশরিফ লইয়া? ও, যাইতাম তুরা ফার্মেসিত একজোড়া দোয়াই আনাত, দোয়াই আনাত। ওহো, ইয়া আল্লাহ, ইয়া আল্লাহ, বুড়া কাঁপি কাঁপি খানো পড়িয়া মরি যিবা। কিতা করবায়, কিতা করবায়, এগু মানু নাই, বেটিগুরে কইলাম বুলে আয় লগ কানে, তুরা ধরিয়া লইয়া যাইবো। ওহো, আচ্ছা, আচ্ছা। তাই বেটিয়ে পারতো না। না, না, বাড়িত চলো, আমি ঔষধ আনি দিমু, আমি ঔষধ আনিয়া দিমু, তুমি বাড়িত থাকবায়। আমি চাওয়া চিতা করমু তুমার, আমি তুমার বাড়িত তো ইয়া, আমি ফার্মেসিত যাইমু গিয়া ঔষধ আনি দিমু। আচ্ছা। অয়, অয়। ও এক লাইনে যাই, ভাবিরে দেখিলিমু। আর বেটিকে তো কুদায়, তান লাইনে যেন হামাইতে পারি, বেটি বলতে। আচ্ছা, তো চলো বাড়িত চলো, আমি ফার্মেসিত যাইমু তুমারে লইয়া। যাইবে নি? হ্যাঁ, চলো, আইও, আইও। ইস রে। হেরান অইতে রে বা। না, হেরান না তো, তুমার সেবা যত্ন করতাম, ইটা আমরার কর্তব্য। ওই, ওই, ইতা আজকাল আছে নি, মায় মুরব্বিরে চাওয়া চিতা করতা। ওই তো আমি চাইমু। করতা। সরি, সরি, একটা মানষে চায় না তুমারে, হ্যাঁ? চাই না, চাই না, চিতই না। পড়বা, চাইও, পড়বা। আল্লাহ, মাবুদ, দেখো, বুড়া বেটা। তোর কুচ্ছু অই, ওই পথে ঘাটে পড়িয়া। অনো বও। ওই, আমি চেয়ার এখান আনি, বও। ও, কাপড় গুন ফিন নাই, 13 দিন অই গেছে। এ আল্লাহ। 13 দিন। ওই, গন্ধ অই গেছে। নাওয়া নাই, ধোয়া নাই, কাপড় বদলানি নাই। আচ্ছা, আমি যাইমু ডাক্তারর গেছে। এ আল্লাহ, দেখো, হ্যাঁ, কিতা অইছে? আনো গো। ও সুমিতা। কিতা অইছে? চিল্লাইরায় কেনে? আর তুমি আবার কই থাকি আইলায়? মরছো না নি তুমি? ই হারামজাদা কই থাকি আইছে? আমার দাখান কই রে? আল্লাহ, যাই, যাই। উবা, উবা, হুনো। পুরা তুস কর দেও। ইগে আমারে পথ থাকি আনছে। ওই, ওই, ওই। পথো পড়ি গেছলা, আমি ধরিয়া আনছি। তোর কুচ্ছু অইতো বুড়া বেটার। পড়ি গেছে তে তুই তুলিয়া আনছস কেনে, মরতে দিলে না কেনে বেটারে? আর তুই হারামজাদা, আইজ তোরে আমি কল্লা তোর উড়াইমু আমি। তোরে অতদিন পরে বেশি আমার দাখান কই? ঠাকু ভাই। হুনো। কিতা হুনতাম? আর কিতা হুনতাম? তুরা হুনো, তুরা হুনো, তুরা জেংকান কমাও, জেংকান কমাও। তুমি। তোর কল্লা উড়াইমু আইজ। ঠাকু ভাই, আমি যাইগি, আমি আমার টেকা দিয়ে আনমু ঔষধ, হ্যাঁ? এই, এই, তুই অনো বও, আমি তোর কল্লা ঠাকু ভাই, উড়াইতাম। আসসালামু আলাইকুম। যাইগি। না, উবা। এ দে, এ দে। ও ভাই, ও ভাই, অনো বও আইয়া, বও আইয়া। তুমি গেছলায় যখন, তে আবার আইছো কেনে ঘুরিয়া? গেছলাম, যাইতাম পারলাম নি, পারলাম নি, পথো মাথায় ঘুরাইয়া পড়া লাগাইছি। ও সাবালে আমারে ধরিয়া আনছে বাড়িত, ধরিয়া আনছে। তুমি বুঝ পাইছি, তুমার বেশ গুছা উঠি গেছে। যাওগি, ঘরো যাওগি, ঘরো যাওগি। আইজ যদি পাইতাম ওগুরে, তো কল্লাটা উড়াইলাম নে, হারামজাদা। আল্লাহ দোয়াই রে মাই, আল্লাহ দোয়াই। ইগু তো আজরাইল অই গেছে। ও আল্লাহ, ডাক্তারে, ডাক্তারে কয়, কইতা কিতা, কিতা টেস্ট লাগবো, কিতা টেস্ট লাগবো, কইতো তা। ও মাই গো মাই। করো, করো, হামাই গেছে। কই গো? তাড়াতাড়ি আও, ভাই, আও, ভাই, আও। দেখো দেবা, ও দেখো, দেখো চাই তুরা। দেখো চাই। দেখাই অবস্থা। কত বড় সাহস তার। ও ভাই, ও ভাই। অনে বও, অনে বও। অবস্থা দেখাই। আল্লাহ, মারিলি বেলে। তুতা খুলো, ভাই, ভাই, তুতা খুলো, চাই। খুলো। ও মাই গড। ও, হারামজাদা নি। কিন্তু শাম্বা। বউ হারাম নি। হারামজাদা বদমাইশ, তুই আইজ আবার আইছলে। বদমাইশ, আইজ তার একটা ব্যবস্থা করা লাগবো। আইজ যদি তুরা দম লো, দম লো। ও হারাম, ও তুই আমারও ডাকাতি খান করতে আসলো নি? ডাকাতি খান করতে আসলো নি? তোরে অত বিশ্বাস করলাম। আচ্ছা রে শাম, তুই কোন মতলবে ঠাকু ভাইর ঘরো আইয়া হামাইলে? না, ইটা তো ঠিক আছে, তাইন কেমনে অত বড় বিশ্বাস করইন না, আর তাইন গিয়া ঘরর হামাইলো গিয়া। ছি, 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 ছি। আমার গাঁওত তো ইজ্জত আছে না নি, মানষে সায় সম্মান করইন না নি? হি? ও যে তুই কাণ্ড খান করলে, অখান ঠিক করছত নি? আমার ঘরো হামাই গেলে শেষ পর্যন্ত, হি? ঘরো হামাই গেলে। অইছে আর থামো, বউত মাতিছো। আর না, বেশি বানামি করিও না, বুঝছো না নি? আমি মাগনা তুমার ঘরো হামাইছি না। এই শাম, তুই ঠাকু ভাইরে কিতা মাততে চাইরে, কিতা কইতে চাইরে তুই? ও বা, হুনো রে বা, হুনো। হুনো, আমরাও বুঝদার আছি, আমরাও পড়াশুনা করছি, আমরারও জানা আছে কেমনে মান সম্মান থাকে আর কেমনে যায়। আজকু তান হক কথা কইমু, তানরে সমাজর বালা মানুষ মনো কররায়, এরা অইলো সমাজর সবচেয়ে বড় বেজালি। ই কিতা কস বেটা? ই কিতা নি, হুনতা নি হক কথা? তুমি জানো না রে বা। হক কথা কিতা বেটা, চকির তলে বইয়া নি? চকির তলে বইয়া না। এই ধরিয়া আনলাম। ইস রে বা, তুমি কোন না, আমি হক কথা কই। ও বা, ও গো, ভাবি চাচি, হুনো। বেশি মাতিও না। কিতা বা, সুমিতরে চিনো নি? কিতা গো, সুমিতরে চিনো নি? এখন কইতাম নি আমি ঘটনা সারা? আমি দুষী নি? কইতাম নি সবতা? হুনতা নি সারা মানষে? অয়, অয়। সব কও চাই, ভাঙ্গিয়া কও চাই আইজ। ইতা বাদ দে বেটা। বাদ দে, কিতা কইতো ইনো। ও চাচার বউর লগে একবার ঢং তামশা করা যায়, চাচি একটার মা একটা নি। হামাই গেছে ঘরো আর বাদ দেও, বাদ দেও, ছাড়িয়া দিলাও, যাউক। না, না, ছাড়িয়া দিলে তো আমি যাইতাম না রে বা। না, ঠাকু ভাই, তুরা বুঝার আছে। কওয়া লাগবো, কিওর লাগি ঘরো ঢুকছে। অয়, অয়। এখন হুনো, হক কথা। হ্যাঁ, কও। আমার একটা বন্ধু আছলো, হুরু থাকি আমরা একলগে লেখাপড়া করতাম। তার নাম অইলো সুমিত। আচ্ছা, আচ্ছা। আর ও সুমিতার লগে তান সম্পর্ক আছলো। আর তাইন ও খাসলত করছইন, আমি কই এখন হুনো আপনারা। আমার তো পড়াশোনা শেষের পথে, তুমি তো জানো, পরীক্ষাও দিলাইছি, কয়েকদিনের মধ্যে রেজাল্ট আউট অইযিবো। এখন কিতা করতাম? তুমি নেক্সট স্টেপ কিতা লইছো নি কিচ্ছু? তুমি তো জানো আমার গার্জিয়ান তো নাই যে আমি কার কাছে কিতা কইতাম, তুমিই সব আমার। অবশ্যই, কিন্তু আমরা তো সামনে তো বিয়া টিয়া তো করতে লাগবোই, যেহেতু তোমার পড়াশোনা কমপ্লিট অইছে, তখন তো তোমার পড়ার লিগে ইয়ে করা অপেক্ষা চলে। এখন কিতা করতাম, তোমার তো মা বাবা নাই, কার লগে কথা কইতাম? তো তোমার পাড়ার তো একজন মুরব্বী আছে, মুরব্বীর লগে তো কথা কইতে অইবো। শুনছি তোমরা পাড়ার ঠাকু ভাই যে তাইন মুরব্বী, মনে হয় তান লগে কথা কইলে ভালা অইবো না কিতা কও? অয়, অয়, ঠিকউ কইরায়, তাইনর কাছে যাইতে লাগবো। কারণ বেশি দেরি করে তো লাভ নাই, যেহেতু ইয়ে অইছে। কোন দিন কিতা করা যায়, তান লগে তো কথা কইতে অইবো। এরকম তো যাই হোক, তোমারও পড়াশোনা যেহেতু কমপ্লিট অইছে, এরকম তো বারবার দেখা করাও ঠিক না, মানুষের নজরে পড়তে পারে। আমরা যত তাড়াতাড়ি বিয়াটা করলেও ভালো। এখন তো টাইম মোটামুটি অনেক অই গেছে, আমিও কাজে যাইতে অইবো। তো এক কাজ করো, তোমারে ঘরে লামাই দিয়া যাইমু গিয়া আমি। ঠিক আছে, চলো। চলো। আর এক কাজ করমু, কালকে গিয়া ফাইনাল ভাবে দেখা করি লিমু। আচ্ছা, ঠিক আছে, চলো তে এখন। আরে, কোন সময় ফোন করলো, কইলো আইতাছে, এখনো আইলো না। আবার নি ঠাকু ভাই নি আবার বাইর অই যাইন বাড়ির থাকি। আইছে। কতক্ষণ থেকে আমি অপেক্ষা করতাম? ওই অফিসের স্টাফ একজন আইছে। চলো, তাড়াতাড়ি চলো। বাড়িতে আছে তো, মানে? ও, বাড়িতে থাকার তো কথা, চলো দেখি। ঠাকু ভাই ঘরে আছইন নি? ঠাকু ভাই? ঠাকু ভাই? ও গুবা। আপনে চিনতেন না আমারে, আইছলাম, আরেকজনরে কইছে আপনার কাছে আওয়ানির লাগি, এক দরকারে আইছি আর কি আমরা। আচ্ছা, তুমারে তো চিনিয়ার, তুমি অউ আব্দুল মতিনর ফুড়ি নানি, যে মরছে যে আব্দুল মতিন, তুমি তো হোটেলো থাকতায় নানি গো? হোটেলো না, হোস্টেলো থাকতাম। ওই, ওটা, ওটা, যেটা কইতরা, তা আচ্ছা, বও, ওই যা, আও, বও, ওই যা, বও। আচ্ছা, তে কিতা কামে বুঝবাইতাম না। ব্যাপার অইছে, আপনে তো জানেনই ছোটবেলা যে তাইর মা বাবা মারা গেছে। ওই, ওই, ইটা জানি, জানি। তাই তো হোস্টেলো থাকিয়া পড়াশোনা করছে ছোটবেলা থাকি, আমার কেউ নাই। আমি হোস্টেলো থাকিয়া পড়াশোনা করছি, তাইর 1 বছর সিনিয়র আছিলাম আমি। আচ্ছা। ইখানোই আমরার পরিচয়। যা। তে গেছে 1 বছর আগে আমি পাস আউট অইয়া বাইরে, অখন ছোটখাটো আমি একটা জব করতেছি, আর অখন তাইরও পড়াশোনা কমপ্লিট অইছে। আচ্ছা, পড়াশোনা শেষ অই গেছে? হ্যাঁ, অখন গিয়া কমপ্লিট অইছে। অখন দেখেন, আমরার তো ইচ্ছা, আমরা দুইজনে বিয়া করার একটা প্ল্যান, কিন্তু তাইরও কেউ নাই, আমরারও কেউ, আমারও কেউ নাই। আচ্ছা। কার লগে কথাবার্তা কইতাম? অখন শুনছি যে আপনি পাড়ার মুরব্বী, হ্যাঁ, আপনার লগে কথা কইলে পরে আপনি একটা দিবেন আমরার গতি করিয়া, এই কারণে এই কাজে আপনার কাছে আওয়া। আচ্ছা, বুঝ পাইছি, বুঝ পাইছি। তুমি তাইন একজনে আরেকজনরে পছন্দ করো। অয়। আচ্ছা, বালা কথা, বালা কথা। ওই ইতার লাগি সমস্যা না, অইবো, অইবো, অইতো নাকি? ইতা কত বিয়া শাদি ঘটাইলাম বেটা, ইতাও কিতা করতাম? আমি কিতা একলা কিতা পারমুনি রে বাবা, আরো দুই চাইরজন মানুষ তো লাগবো। আর এক কাম করো, আইছো যেহেতু দুইজন বড় বুয়া মা করিয়া, ও, তাইরে আমার বাড়িত থইয়া যাওগি। আমার ফুড়ি আছে বাড়িত, ফুড়ির লগে থাকবো অনো। আর তুমিও টুকটাক বাজার করছো যেটা আছে, বিয়ার খাই করছো যেটা, কাপড় চোপড়, হাড়ি উড়ি ওটা কিছু লইয়া আইও। আর আল্লায় যেবা করে, ও খাইলু, খাইলু বিয়া পড়াইয়া দিলাইমু, মুদরসার মিয়া সাবরে আনিয়া। আচ্ছা, আপনে যেটা ভালা মনো করেন। তুমি কালকে তাড়াতাড়ি আইও। হ্যাঁ, আমি তাড়াতাড়ি আইমু। আমার কিন্তু বহুত ডর লাগে। না, না, তুমি টেনশন করো না। না। আমি তাড়াতাড়ি আইমু। ফুয়াগু, ফুয়াগু বালা আছে, বালা আছে, সুখে রাখবো, সুখে রাখবো তোরে। তে আমি অখন উঠি, তে আমি বাজার হাট করিয়া আইমু কালকে সকালে। যাইতায় কি নি? অয়, তে আই আমি। আচ্ছা, তে যাও, যাও, আইও, হকলতা লইয়া, তাই দে শোনে। আচ্ছা। আই, আমি তাড়াতাড়ি লেট করতাম। তাড়াতাড়ি আইও। আই। আচ্ছা, যাও, যাও। তুমি এক কাম করো, ও, ঘরো যাওগি। ঘরো দি যাও, যাও। চিন্তা করিও না, চিন্তা করি, ইতা নিজর বাড়ি ঘর মনো করিও, নিজর বাড়ি ঘর। সুন্দর আছে, সুন্দর আছে, মাশাআল্লাহ। আল্লায় যেবা করে, টেকা পয়সা তো আর আল্লায় কম দিছইন না, কম দিছইন না। আইজ যত গাঁওত বালা মানে করইন, আর শরীরও বাবু আল্লায় দিলে পুরা তাকত আছে, তাকত আছে। কিতা করতাম? বিয়া করি লিতাম ওগুরে, আল্লায় যেবা করে, আল্লায় যেবা করে। ও ঘরো হামাইছে, হামাইছে বেটি আর বার করতাম নায়। ও ঘরো থাকি আর বার করতাম নায়। ঘরো যখন হারাই দিছি বেটি, আর বার অইয়া যাইতে দিতাম নায়। আল্লায় যেবা করে, বিয়া করি লিতাম ওগুরে, করি লিতাম, দেখি লিতাম, দেখি লিতাম। আল্লায় কিতা করইন, কিতা করইন, কিতা করতরা। কিতা করো? কিচ্ছু না, এই তো মোবাইল দেখলাম। তুমার লগে মাত এগু আছলো। কিতা? আচ্ছা, ও চাই, তুই ই ফুয়া ইগুরে কিতা দেখিয়া তুই পছন্দ করলে? ইগুরে কিতার লাগি বিয়া করতে? ইগুর মাও নাই, বাপও নাই, কিতা আছে ইগুর? না জাগা এক জোড়া আছে? কুনু এমরা নাই, তুই কিতার লাগি ইগুর লগে পাগল অইলে? আমরা একজনে আরেকজনরে বালা পাই, আমরা একজন আরেকজন ছাড়া বাঁচতে পারতাম না। আমার এমরার ভালোবাসা রে, ভালোবাসা, উতলাইয়া পড়ের ভালোবাসা। 2 দিন বাদে তুগু আতো পয়সা থাকতো নায়, পেটো ভাত থাকতো নায়, ভালোবাসা বাকি দুয়ারে দিও বা দুয়ার ভাঙ্গিয়া পিছর দরজা বায় বায় ভাগিয়া যাইবা, ভাগিয়া যাইবা। এই যে কাম কর, হুন, হুন, ওগুর লগ ছাড়, ওগুর লগ ছাড়, ইগুর কুনু গুয়া নাই, কুনতা নাই, জাগা সম্পত্তি নাই, ইগুরে বিয়া করিয়া তুই কিতা করতে? আমার জাগা সম্পত্তির অভাব আছে নি? কিতার অভাব? আমি তোরে বিয়া করমু, আমি তোরে বিয়া করমু। আপনে কিতা অখন ঢং কররা নি আমার লগে? ঢং করতাম কি? ঢং করতাম কি? কইলাম যুদি আমি তোরে বিয়া করমু, বিয়ার রাইত টেকা 1 লাখ দিমু তোরে নগদ, টেকা 1 লাখ দিমু। আর আমার কিতার অভাব? জাগা সম্পত্তি কিতার অভাব? খালি তোর লাখান এগু মানু নাই, মানু নাই। আপনে ইতা কিতা কইন? আমার টেকা পয়সা উয়সা কিচ্ছু লাগতো না, আমার হেরে লাগে। আমরা ভরসা করি আপনার কাছে আইছি, আর আপনে অখন ইতা কিতা কইন? এই হুন, হুন, বালায় বালায় মানলে মানিলিস, আর মানস না যুদি, মানস না যুদি, জানোস তো ঠাকু ভাইর ক্ষমতা কতখান? সারা গাঁওনালে জানোস তো কতখান ক্ষমতা। বালায় বালায় মানলে মানছত, আর মানস না যুদি, তোর অউ যে যেগু, তোর লাং, অউ কাইল বিয়ানে মার্ডার করাই দিমু, কাইল বিয়ানে। তুই তো জানোস না ঠাকু ভাইর আত কতখান লাম্বা, জানোস না। আপনে আমরার লগে ইরকম করতা পারইন না, আমরার সরলতার সুযোগ নিয়া ইরকম করা ঠিক অর না আপনার। ঠিক আর বেঠিক তুই আমারে হিকাইতে নি, তুই হিকাইতে নি, হে? তুই হিকাইতে নি আমারে ঠিক আর বেঠিক? আমি যেখান কইছি কইছি, বালায় বালায় যুদি মানিলাস তে মানিলিছত। আর মানস না যুদি, সুজা আঙ্গুলে যুদি ঘি উঠে না, আঙ্গুল বেকা করা লাগে। ঠাকু ভাইয়ে জানইন ইতা, জানইন বেকা করা। চিন পাইতরা নি, তুই কিতা চাস নি, চাস নি হগুরে বিয়া করিয়া হগুর মরা মুখ দেখতে? মরা মুখ দেখতে চাস নি না হগুরে জিন্দা দেখতে চাস? যুদি জিন্দা দেখতে চাস, তে চুপচাপ যেখান কইছি মানিলিবে, যেখান কইছি। আর নইলে কাইল বিয়ানে আইবা, আইয়ার হগুরে বেইজ্জত করিয়া আবার খেদাইয়া দিবে, বেইজ্জত করিয়া, বেইজ্জত করিয়া। আর হগুরে খেদাইয়া দেওয়ার বাদেউ মুদরজার মিয়া যাওয়া নিয়া তোরে আমি বিয়া করমু, বিয়া করমু। আর যুদি বেইজ্জত করিয়া দেস না, তেউ জাগাত শেষ করি ফালাই দিমু, জাগাত শেষ করি ফালাই দিমু। যেখান কইছি চুপচাপ মানিলা। বন্ধু, কিতা খবর, ভালা আছস? আছি ভালা, কিতা খবর? আমি অখন খালি তোর বাড়িত যাইতাম আছি। তোর বাড়িত রওনা অইছি। কিতা অইছে? আমার তো বিয়া আজকে। আরে, তোর বিয়া? যাই হোক, আচ্ছা, তাইলে তার মানে সাকসেস অইছে তোমরার রিলেশনটা। ওই ভাই, তোরার ভালোবাসা, ভগবানর আশীর্বাদ, ভাই, সাকসেস অইছে। কিন্তু আমি অখন যাইতাম তোর বাড়িত, কারণ অইছে গিয়া দেখ, আমার বিয়া, আমার তো তুই জানোস কেউ নাই, তুই আমার ছোটবেলার বন্ধু, তুই কিন্তু আমার লগে যাইতে অইবো অখন, তুই আমার এখানে থাকতে অইবো, সব কিছু আমার দেখাশোনা করিয়া তুই আমার এটা সুন্দর করিয়া দিতে অইবো। বন্ধু, আমার কপালটা খারাপ রে, আমার বেস্ট ফ্রেন্ডর বিয়া কিন্তু আমি যাইতে পারিয়ার না। আজকে আমার তো বেতালা সমস্যা, আমার ইন্টারভিউ দিতে লাগে ট্যুরে। আচ্ছা, এক কাজ কর, টেকা পয়সা সব আছে তো? আর না থাকলে আমার কাছে নেই। আর যে অইছে, তোমরা ওদিকে দেখো, আমি যাইয়ার আর আইয়ার। কাগজটা জমা দিয়া আপাতত আই আমি। পরে আইয়া তোমরার লগে যোগাযোগ করমু। আর ইস, আমার কপালটাই আছে খারাপ। আমার বেস্ট ফ্রেন্ডর বিয়া যাইতে পারি না। কিতা কস? আর টেকা পয়সার প্রশ্ন তো আমি বাজারর সব করি লই আইছি। আর তুই জানোস তো আমার, তোর ছাড়া আছে কে আমার? বুঝিয়ার রে ভাই, কিন্তু অখন হঠাৎ তো। আরে হঠাৎর ব্যাপার না তো, দেখ আমার তো কেউ নাই, তো তুই ছাড়া, তুই আমার ছোটবেলার বন্ধু, তুইও তো আমার সব কিছু। ভাই, প্লিজ ভাই, রাগ করিস না। না, না, এটা কেমনে কিতা করমু, কছাইন অখন শোনা ভাই, শোনা ভাই। আচ্ছা, তুই যা, আমি পিছনে যাইয়ার, যাইয়ার। আমি খালি জাস্ট কাগজটা জমা দিয়া আমি আইমু। না ভাই, যা, রাগ সত্যি তো? আইমু, যা, প্রমিস, যা। যা ভাই। দেখিস কিন্তু, তুই ছাড়া কিন্তু আমার কেউ নাই। আমি জানি, জানি, আমি আইমু। কারণ আমার সাক্ষী টাক্ষী সব তুই দিয়ে করতে আচ্ছা, ঠিক আছে, ঠিক আছে, আমি যাই। কত খুশি হবো না, আমি আজকে আরো মিষ্টি লই যাই। আচ্ছা, আচ্ছা, ঠিক আছে, লেট করবে না কিন্তু, দেখিস কিন্তু। না, না, আমি আধা ঘন্টার ভিতরে আইয়ার, যা। আচ্ছা, ঠিক আছে, দেখিস, লেট করিস না, আমি তোর অপেক্ষা করবো কিন্তু। আচ্ছা। ভাবিরে কইস, আমি আইয়ার। ঠাকু ভাই ঘরো নি? ঠাকু ভাই? আমি, আছইন নি ঘরো? আইছো নি? অয়। বালা করছো, হাবুইতা আনছো নি? অয়, আমি লই আইছি, সব লই আইছি। আচ্ছা। তাই কই? আছে, গরু আছে, কিতা করে রনো। ও ভাই, বাড়ি যা, যাই গো। কিতা তাইর নামও? আছইন নি বালা? আছি এক সুরতর বালা, ইটা বেশ বালা নায়, বেশ বালা নায়। আমি সব লই আইছি বাজার উজার করিয়া। আমি তুমারে বিয়া করতে পারতাম নায়। তুমার কিতা আছে? আমি তুমারে বিয়া করতাম যেন? তুমার না আছে বাড়িঘর, না আছে টেকা সম্পত্তি। কেনে, কিতা অইলো হঠাৎ করিয়া? তুমার কি আছে? আমি তুমারে বিয়া করতাম যেন? তুমি ইতা কিতা কও? হঠাৎ করি তুমার কিতা অইছে ইতা? আমরার অত দিনর সম্পর্ক, তুমি এরকম ভাঙতে পারো না আমরার সম্পর্ক। তুমি ছাড়ো আমারে, যাও। তুমি শুনো, তুমি কিতা কররায় ইতা? শুনো, আমার কথা শুনো। এই, উবা, শুনো। উবা। না, না, তাই কুনু ভুল বুঝছে কিচ্ছু ইখানো। নাইলে তাই অত দিনর সম্পর্ক তাই এরকম নষ্ট করতে পারে না তাই। না করে দিতা কানে দি যান না নি। না করছে, তাই না করছে, তুমারে না করছে, তে তুমি আবার ফিরিয়া আইবায়, কত যা, কত সুমিতা, তুমি এরকম করতে পারো না, তুমি এরকম করিও না, প্লিজ, আমার লগে। সুমিতা, প্লিজ, তুমি আমার জীবন এরকম নষ্ট করতে পারো না, প্লিজ। ওই যে আর ফিলিপসর কাম নাই, ফিলিপসর কাম নাই, যাও, হবায় যাও, হবায় যাও, তাই না করে তুমারে, তুমার গাইডে দি যায় না নি, না যে করলো, কইলো তাই, তাই কইলো তুমারে বিয়া করতো নায়, বিয়া করতো পারতো নায়, যাও, হবায় যাও, হবায় যাও, তুমারে না করে তাই হুন্ডায় না নি। সুমিতা! ফিরিয়া আবার চিল্লায় কি? ফিরিয়া চিল্লায়, তাই না করছে তুমারে, তুমার কানে যায় না নি? যাও, বাড়ি থাকি বাটো, আমার বাড়ি থাকি বাটো। বাটো, যাও। উদ্দেশ্য হাসিল করিলিছি, হাসিল করিলিছি। কিতা অইছে ইনো? আর অত ফেম উতলাইবার কাম নাই, ঘরো যাও, ঘরো যাও। এই, বন্ধু, বন্ধু, কিতা অইছে তোর? বন্ধু, কিতা অইছে? কান্দছ, কিতা অইছে? ওই, কিতা অইছে বে? বন্ধু, কিতা অইছে? কিতা অইছে বে? অপমান করে দিছে বন্ধু, তাই এগুলো। কিতা অইছে? তোর কিতা অইছে বে? কান্দিস না। তাই কি অপমান করছে? হ্যাঁ? তাই বুলে আমারে বিয়া করতো নায়, তাই বুলে আমি তাইর জীবন নষ্ট করিলিমু বুলে। ইতা কিতা কস, ইতা কিতা কস বে? হ্যাঁ? আমার জীবন শেষ বন্ধু। তাই ওলা কইছে নি অখন তোরে? হ্যাঁ? কিতা অইছে? হাসছ নি? কিতা অইছে? এরে, এরে। ওই। এরে, এরে, কিতা অইছে তোর? এরে, এরে। বন্ধু, পাগলামি করছস নি? কিতা অইছে? ইস, এই কই যাস, কই যাস তুই? এই কিতা অইছে? বন্ধু, হাসছ কি, হাসছ কি, কিতা অইছে? এই, এই, বন্ধু। ইতা কিতা হুনি অখন আমার? হ্যাঁ? কিতা অইলো ইগুর? ইলা তো তাই বেইমানি করার কথা নায়। না, বুড়া বেটা কুনু শয়তানি করলো। হ্যাঁ? বন্ধু! বন্ধু, তোর কিতা অইলো রে বন্ধু? বন্ধু। বন্ধু, তুই চিন্তা করিস না বন্ধু, তোরে যেরা পাগল করছে, আমি তোর বদলা লইমু বন্ধু। আমার বন্ধুত্বর কসম বন্ধু। তোর কিতা অইলো বন্ধু? তুই চিন্তা করিস না বন্ধু। আয়, আয়, তোরে বাড়িত নিতাম, আয়। আয়। উঠ, উঠ, তুই উঠ। আয়। দে ফালা, ফালা। এরে ফালা, তোরে আমি নিমু। আয়। অটি, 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 নিতাম নি। ওই নিমু, নিমু, আমি নিমু, আয়। ও লইছি আমি, আয়। আয়। আয়, ওই লইছি, আয়। আয়। ওই লইছি আমি নিমু, আয়। আয়। আমি তো সবর বদলা লইমু, আয়। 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 আচ্ছা, সুমিত কই? আর তুমি কিতা সুমিতর বন্ধু নি? বাবা, সারা তো হুনছো? হুনলাম তো। জানি। তে, তুমি বও, আমি সুমিতরে লই যাই। ও নু খেলে সুমিতে। যাও রে বা। দেখবা তুমার সুমিতরে। বিষয়টা বুঝা লাগবো। আয়, আয়, আর সুমিতরে আমরাও তো চিনি না। এই, সুমিত, বন্ধু, উঠ, উঠ, উঠ। আয়। আজকে আমরা বিচার পাইছি, আয়। আমরা, আয়, আয়, ভাই, আয়। আজকে আমরা বিচার পাইছি, আয়। আইজ তোর সুমিতারে দেখবে, আয়। আয়। সুমিতার কথা মনো আছে নি? ছি, ছি, ঠাকু ভাই। অত সম্মান করি, এই আস্তা গাঁওর মাঝে তুমি একজন নামি দামি বিচারি, আর কামটা কিতা করলায়? সুমিতর মতো একটা ছেলেরে আইজ তুমি পাগল বানাইয়া ঘুরারায়। দেখরায় নি অবস্থা? তে তো আমিও কিচ্ছু বুঝছি না ভাই, এখন তো দেখি ঘটনাটা অতি জটিল অই গেছে। ও তো আইছে লইয়া। আছে রে বা। অনো বও, অনো বও, অনো বও। ওই দেখো। আমার বন্ধুরে কিতা করছে? ও নি বা তুমার বন্ধু, যার কথা কইছলায়? ওই রে বা, আমার বন্ধুরে কিতা করছে দেখছো নি? ওই দেখো রে বা, আমার বন্ধুরে পাগল অই গেছে। তুই আমারে চিনতে সুমিত, সুমিত, উবা, সুমিত।